వెల్కమ్ టు ఫ్యాక్ట్ చెక్. ఇప్పుడు ఆరోగ్యాన్ని ఇచ్చే చాక్లెట్లు కూడా వచ్చాయి. వాటినే డార్క్ చాక్లెట్స్ అంటారు. ప్రతిరోజు ఓ యాపిల్ తింటే ఆసుపత్రికి వెళ్లాల్సిన అవసరమే లేదన్నట్లుగా ఇప్పుడు ప్రతిరోజు ఒక డార్క్ చాక్లెట్ తినాలంటున్నారు సైంటిస్టులు. డార్క్ చాక్లెట్ తినడం ద్వారా అనేక ఆరోగ్య ప్రయోజనాల్ని పొందొచ్చని కూడా చెబుతున్నారు. ప్రతిరోజు కొద్దిగా డార్క్ చాక్లెట్ తినడం వల్ల LDL కొలెస్ట్రాల్ స్థాయిలు తగ్గుతాయని సైంటిస్టులు గుర్తించారు. డార్క్ చాక్లెట్ తినటం వల్ల హార్ట్ స్ట్రోక్ నుంచి మరణ ముప్పుని దాదాపు 50% తగ్గించవచ్చు. అంతేకాదు, కనీసం వారానికి ఒక్కసారైనా డార్క్ చాక్లెట్ తినటం వల్ల జ్ఞాపక శక్తి కూడా బాగా మెరుగుపడుతుందని తేలింది. తీవ్ర మానసిక ఒత్తిడితో పాటు ఆందోళన వంటి సమస్యల్ని కూడా నివారించవచ్చు. మానసికంగా ఎంతో ఆనందాన్ని కూడా పొందొచ్చని ఓ అధ్యయనం తేల్చింది. డార్క్ చాక్లెట్లో ఫెనిలెథైలమైన్ వంటి సైకో యాక్టివ్ పదార్థాలు ఉంటాయి. వీటిలో మానసిక స్థితిని నియంత్రించే న్యూరోమెడ్యులేటర్ ఉంటుంది. చాక్లెట్ తినేవారిలో చాలా కాలం తర్వాత మానసిక స్థితి మెరుగుపడినట్లు కూడా తేలింది. అయితే చాక్లెట్ని పరిమితంగానే తీసుకోవాలి. రోజుకి 1/2 ఔన్స్ మాత్రమే తీసుకోవాలి. ఆ మొత్తానికి మించి తీసుకున్నా పెద్దగా ప్రభావం కనిపించలేదు. అలాగే గుండె సంబంధ వ్యాధుల నివారణ అధ్యయనంలో కూడా 0.7 నుంచి 1.5 ఔన్సుల మధ్య తీసుకున్నారు. కార్డియోవాస్కులర్ అధ్యయనంలో పాల్గొనేవారు 70% డార్క్ చాక్లెట్ను ప్రతిరోజు తీసుకుంటున్నట్లుగా గుర్తించారు. వారిలో మానసికపరమైన రుగ్మతల్లో అనేక మార్పులు వచ్చినట్లుగా గుర్తించారు. ఎప్పుడూ టెన్షన్గా ఉండేవారు రోజులో ఒక్కసారైనా లేదా వారానికి ఒక్కసారైనా ఒక డార్క్ చాక్లెట్ తినడం ద్వారా ఆరోగ్య ప్రయోజనాల్ని పొందవచ్చని తేలింది. అందుకే డార్క్ చాక్లెట్ను రోజు కొద్దిగా తినడం ప్రారంభించేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.